시간이 남아서 뜯어봤거든요. 그냥 교체해도 되는데 진짜 궁금한 거예요. 칸내고 오지간하길래 빼봤더니 왜 망가진지 예상한 사람 단시간에 될 수가 없거든. 그리고 우리가 몇 번 돌렸다고 부어봤는데 높지가 않아요. 들어가자! 마 노래 좀 꺼보라! 엔진 소리 들어보자! 오오오오오오오 자 들어가자! 문제가 생겼다. 그때 파워플러스 나왔잖아. 진동이 올라오는데 이게 엔진 진동인지 모르겠어. 맥락스가 왜 이렇게 셌지? 일단 세척해보고 빠빠빠빠빠워 뒤 우측 휠 센서 단선 단락 활성. 지금? 네. 해가 안 꼽았어요. 근데 이네